그런 건 일절 없어. 아, 그니까 뭐 출근을 하셨는데 뭐 손님으로 와, 이걸 벌써 만들어 온 거예요? 니 뱃살 넣어줘. 팔 묶어놓으면 저 만성 비염인데 환절기 때문에 좀 더 심한 것 같아. 팔을 가만히 두라고? 못 드는 것 같은데? 아, 고맙습니다. 와, 저거 어떻게 저렇게 빠르게 만든 거예요? 대박이다. 대박이다.